请娘娘深坐受福礼。 参见娘娘。老祖宗！孙女儿啊！ 是呀，难得回家与亲人团聚，不说说笑笑，怎的反而哭起来了？咦，因何不见宝钗与黛玉，还有宝玉呢？ 无职男眷不敢传人。 哎，我与宝玉乃是张继侄弟，故在宫中也有位是呢。快快有请。 娘娘有旨，宣宝玉、黛玉、宝钗进见。 参见贵妃娘娘。 宝玉。娘娘，筵宴齐备，请娘娘游宴。好。今日游园，我想就所有的景点，各题一篇诗，以显众位文才，你们看如何？ 这有何难？ 娘娘，赐驾，娘娘请。老祖宗。 大姐。大姐，你看。 燕山抱水心清远，多少功夫作诗卷。天上人间紫禁城，方圆名次大观园。大观园最爱潇湘雨恒河，怡红院不厌细花，这四处金枝宝玉地，总集来一篇诗卷。上进，尤其是最后一首，更为全三首之冠呐。宝玉，快与大家念来。 是。 当年招客吟，谁望游山庄。林荫我儿睡，桑榆燕子凉。一畦春秋绿，十里桃花香。人世无尽美，还须更忙。跟着忙。 哎呀呀，老兄弟真是才学不凡。 是啊，真聪明啊。 是啊。众家姊妹的才华上进，更添今日游园雅兴。来来来来，我这里列位不离，各有赏赐。 谢娘娘。金玉如意呈相观，富贵长春绫罗缎。宝玉是上金上银又是武，四海情缘美金钏。 奶奶，娘娘。 奶奶，你怎么了？哪里不舒服呀？ 哦，没有什么。 哦，再请大夫来看看吧。我去，老爷，老爷。 啊，世子，世子，不要，不要。公抱玉西厢楼，公公他落冷气息采芬芳，采芬芳，声名显赫的宁国府，惊动肮脏与荒唐，害得我三分平生七分羞，十分耻辱梦心伤。又恨不敢恨，又多无处藏。人前怕露丑，终日心惶惶。不敢对镜难梳妆，我只有强咽苦水。见愁肠。美人儿怎在美人来过，是桃花胜眼光。自从儿婿进府后，我生魂落在他身上，前日里贫贱心头三分醉，一时梨花压海棠。春色迷人总难防，今日细细品芬芳。可见，可见，啊！哎，可见，可见，不要害怕，可见，公公我实在是喜欢你呀。莫说我是个好色徒，原谅我心中有苦楚。那荣府人丁兴旺强似虎，我单根独苗显孤独。你出府多年无声音，你步步向我老太多，媳妇的是欢声与委屈，只为我荣府算相府。明年10月生辰报，我总算天堂来。奶奶歇一歇，该吃药了。 谁？谁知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 ？ 奶奶，我不是故意的，不是故意的，我真的不是故意的呀。 瑞芝，我不怪你，我不怪你。 奶奶。 瑞芝，你可知我的心有多苦啊？ 我若说一句天知地明。奶奶， 瑞芝， 奶奶， 瑞芝，我的好瑞芝。奶奶，你也早点睡吧。奶奶。 谁知？你要想活命，你什么都不能说。你要是乱吹个字，当心我打死你！听见了没有？ 是，是，我什么都不知道。 你奶奶呢？ 奶奶上楼去了。 你奶奶是怎么死的？要是说一个字，当心我打死你！ 少爷，少爷，我什么都不知道，什么都不知道。 谁知荣大奶奶究竟是怎么死的？她死的，少爷在哪里？老爷又在哪里？ 我不知道，我什么都不知道。不知道，不知道。 当心我打死你，打死你！ 饶命我的口，饶命我的命啊！我也是大哥，快走呀！大哥啊，你与二妹结冤梦，多蒙大哥来有恩。往日你去世，今夜我才真赢得春风又夏雨，我早知你对三妹也有灵犀。大哥，走。三妹，三妹，三妹。 啊，是二姐夫来了。 三妹，你看今晚是谁来了？ 哦，三妹。 啊，是大姐夫来了，待我去唤二姐。 哎，不，哎，不不不不，你二姐身体不爽，不用唤她。今晚我要请大哥与三妹一同饮酒。 是啊，是啊。 啊，两位姐夫要请我饮酒吗？ 对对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 。 好，那就摆酒。啊，两位姐夫，请啊。 哎，请啊。 请啊。 请啊。 请。请。请，请。 看三妹，楚楚动人水汪汪。我难安难受意难放，只为此花琼若艳，这玫瑰还需要九丈丹 大姐夫， 三妹。柳郎。柳郎你一年不来，我等一年；10年不归，我盼10春。倘若百年永不回，我千岁念佛就终身。此言半句不作真。就要这一枚玉簪分两半。 吹马加鞭，赴京城。宁国府里去完婚。上月家里来提亲，也是恳切殷殷，夸他小艺有长进，品貌双全有多情，说他非我不肯嫁，想连文也动了心。送给他传世之宝随身物。鸳鸯宝剑定了亲。亲生的新夫人，梦中佳人未识真。月香宝玉探的心。不问奴仆你人啊生。 东府的老奴叫他喝醉了，骂起来呀，可难听了。 骂什么啊？ 他骂这宁国府里只有那张石狮子是干净的， 主子们都不干净。 他骂主子养小叔的养小叔，败坏的败坏，偷小姨子的偷小姨子。 啊，真有此事？ 东府的那个曾大爷啊，真不是个东西，专打小姨子的主意。 小姨子？哦，许三姐，她愿意吗？ 啊，实在是知老爷在守春，玉儿方才冒失的，擅醉冒儿成呀对，一对有福在东府，难酬结情报清白，虽说情不转意终难眠，花更更意中美。旁人赏花不知那的，童儿随老婆在忙，春日春难做该。假真假恋不可信，二姐三姐岂可爱？会不该断江之墨在身下，会不该答应亲事定下来？正道门外好相见。心冷透难舍。公子请坐。 请。 待我去唤三妹。 二哥，二哥，小弟此番特来告罪。 告罪？ 途中与二哥别后，小弟即去探望姑母，谁知姑母作主，已为小弟定了亲事。 你与三妹的婚事是你亲口答应的呀。 姑母之命，实难违决。小弟要是顺从二哥，我岂不成了无儿不孝之人么？ 这， 我此番特来，一是请二哥恕罪，二是取回鸳鸯宝剑。 你， 要是金银珠宝，小弟不敢送，只因此剑乃是祖上传下，后辈不敢擅送。还望此案，小弟不胜感激。 当时怕你后悔，才留下这宝剑做了定礼，受了定礼，哪有退回？婚姻大事，岂能说退就退的？ 情愿领旨受罚，但这婚事，我实难从命。 你，岂有此理！ 此处不便多言，二哥，请受外边一叙。 不用了。三妹。三妹。 不，不是要还这宝剑吗？鸳鸯剑啊，鸳鸯剑啊！本以为明亮亮，清风爽光，却原来冷飕飕，铁铸心肠。本以为绵绵结名鸳鸯，却原来恨凄凄，撇得风霜。可叹此剑无双儿。且把流言当真相，可叹此剑无为啊，不识情啊。与肮脏，可叹此剑三姐儿，你去对奶奶说，叫她进去我厅前告一问。 新奶奶不是穿着夹衫吗？府里太太、奶奶和姑娘们都没有你这般娇贵呀。再说，大奶奶里里外外多少事情忙着，能为一件夹衫去挡着她吗？ 啊，我…… 我劝新奶奶知趣些吧，又不是明媒正娶来的。寒，为姐时时念着想来探望，就是忙得无法抽身。几天不见，怎么病成这样了？莫非是丫头婆子照顾不周？妹妹尽管说，若有不是，我打她们个半死。 丫头，也还好。 那二爷可曾来看过妹妹？ 二爷。 啊，还没来过？啊呀呀呀呀，真不像话！定是老爷赏赐给他的那个妩媚丫头秋桐，缠住了二爷，不让他来见你。 秋桐。 啊，妹妹，妹妹，千万不要去理她，自己养息身体要紧。胡太医开的药，你可一定要喝下。 多谢姐姐。 好了，好了，好了，躺下，躺下。有事只管吩咐丫头，三姐儿好好伺候新妹妹，稍有差错，打断你的腿。 是。 快进下去。 是。 贾琏啊，贾琏，是你惹起我心头之恨。偷吃。有儿子，有那小秋风，一次未罢是又添一次。戳心胸，枉我无太子，受尽冷落被许。 新奶奶，这药是太医开的方子，一定要喝下。来。 姐姐，你为人一生，心慈意软，终究吃了亏呀。你心听那杜甫花言巧语，扮作贤良，内藏奸猾，骗你进来，定要弄你一死方休。快到此间，斩那杜甫。 妹妹，妹妹，妹妹，妹妹。哎呦！哎呦！哎呦！我冤枉你，可你年轻不懂事。想那玉儿姐，现今是二房奶奶，还有新婚中的宝贝，我还得念她三分。你等她忍气吞声，现今她贪儿逃掉了，还有自然要拿你出气，也好欺负二奶奶呀。 啊，奶奶宽宏大量能忍让，我眼睛里可穿不得一粒沙子。 哎呀，你要打要闹，也得等二爷不在的时候，懂吗？好了好了，快去洗漱洗漱吧。我还要焚香祷告呢。奶奶，皇上宝驾里方才在外面为新奶奶算了一卦，算命先生说新奶奶胎儿不保，是属兔的阴神冲犯之故。 属兔的阴神？属兔的，今年该是5岁、17岁、29岁，这府中。 我就17岁，属兔的。我与他今岁不满5岁，怎么就冲犯他了？ 秋桐姑娘，来。你快到外面躲避几日，免得二爷又要冤枉了你。 我才不怕你，要死要活，说个明白。 哎呀，你呀，你呀。 哎呀，奶奶，太太来了。 是我冲犯了他，在外面什么人没见过，怎么就没冲？进得府来就被冲了。我倒要问问他，这肚子里的孩子到底是哪里来的？也不知姓张姓王呢。奶奶喜欢那杂种，我可不喜欢。二爷跟我好着呢，一年半载生一个给他看看。你以为二爷真也不照照镜子，先奸后娶，没人待见的东西。二爷他亲口对我讲了，早晚休了二房，赶出府去，将我付为二房奶奶。 哎呀，好了好了，且诺新奶奶，二爷宠着你呢，也麻利了自己，夜里还要伺候二爷呢。走吧。 秋冬马生香儿边，而今我怎心情复往前，复往前啊！ 新奶奶不好了，新奶奶不好了，新奶奶不好了。 哎呀，妹妹呀，啊，啊，啊，妹妹呀。